저희가 이제 진짜 콘서트가 끝이 났어요. 여러분, 4일간의 콘서트가 이제 끝이 났는데 멤버들 소감 들어볼까요? 언니 먼저 하실래요? 아 그래, 오늘은 끝에서부터 합시다. 예, 저부터요. 그래요. 네. 나도 사랑해. forever. 고마워요. 아유 참. 팬 여러분들도 아시겠지만 저희가 이제 활동하고 막 이런저런 일본 프로모션도 하고 그러다 보니까 콘서트 연습을 굉장히 짧게 했어요. 평소보다, 옛날보다. 그렇다 보니까 멤버들도 엄청 힘들어했고 지쳐했고 체력적으로도 이제 제가 항상이란다. 제가 저번에 말씀드렸다시피 이번 콘서트는 좀 액티브할 거다라고 말씀을 드렸는데 되게 액티브했잖아요. 움직이는 게 많고 안무가 많고 그렇다 보니까 멤버들도 되게 많이 고생을 했어요. 그렇다 보니까 멤버들한테 제일 먼저 고맙다고 말을 하고 싶고 방금 지혜 언니였나 수정이었나 다음 콘서트 때 봐요 그렇게 얘기를 했는데 갑자기 든 생각이 있는데 제가 자존감이나 자신감이 많이 높아지긴 했는데 그 얘기를 들으니까 다음은 있겠지? 약간 사람이 그래도 약간 미래에 대한 불안감이 있잖아요. 그래서 다음이 있어도 이만큼 여러분들이 오시지 않으면 어떡하지? 그래서 사실 이렇게 한 분 한 분 뭔가 이렇게 돌아서시는 분들을 본 적이 있어서 그래서 조금 그게 솔직히 많이 마음이 아프더라고요. 그래서 뭐라고 해야 될까? 제가 계속 가까이 가고 싶다고 하는 것도 그렇고 그 다음도 정말 마지막이 없이 계속 이렇게 여러분과 공감할 수 있는 이런 무대가 계속 있었으면 좋겠어요. 정말 하루 이틀 3일 4일 모두 오신 분들 다 있겠지만은 정말 이렇게 와주셔서 자리를 빛내주셔서 너무너무 감사하고 다음 콘서트 다음 활동 러블리즈 계속 있을 테니까 떠나지 말고 옆에 있어주세요. 감사합니다. 사랑해요. 여러분 이렇게 추운 날 4일 동안 저희 콘서트 와주셔서 진짜 너무너무 감사하고요. 저희 곧 좋은 곡으로 또 곧 찾아뵐 테니까 조금만 기다려! 네, 그러면 겨울나라 러블리즈 3의 마지막 곡 들려드리겠습니다. 뭐야? 언제 준비를 했어요 이런 거를 인터뷰도 하고 아주 러블리너스가 아주 거짓말은 아니지만 이것이 참 고맙습니다. 언니들 괜찮아요? 하이 다이조부 데스. 다이조부 데스가? 많은 것 같아요. 이분은 거의 왜요? 멀쩡한데요. 저는 고개를 못 돌리겠어요. 오늘 DVD 찍는 날인데 안 오려고 그렇게. 내일 입대 가시는 분 어딨어요? 입대. 충성. 안녕히 다녀오십시오.
그러면 예인아 너 오늘 네, 괜히 아까 탐지했다. 그거 뭐야 비상식량 드릴게요. 진짜 고맙습니다, 여러분. 짱이에요. 이런 거 있는 줄 진짜 0.0001도 몰랐네. 그러면 이제 진짜 진짜 마지막. 진짜 몰랐다. 그죠? 진짜 몰랐어. 그러면 진짜 마지막 들려드릴게요.